ఇదిగోండి, 15 రోజుల క్రితం మీకు చూపించాను చెట్టు నిండా పువ్వుతో. ఇది నా నిమ్మ చెట్టు చూసారా. కానీ మంచు విపరీతంగా పడడం వల్ల పువ్వు అంతా మాడిపోయిందండి. ఎక్కడో అక్కడక్కడ పిండి వచ్చింది. ఇలాంటప్పుడు మనం ఏం చేయాలంటే, ఫస్ట్ చేయవలసింది ఎక్కడైతే పువ్వు మాడిపోయిందో అదంతా మనం నీట్గా ప్రూన్ చేసేసుకోవాలండి. చూడండి, ఈ మాడిపోయిందంతా ప్రూన్ చేసేసుకుంటే మళ్ళీ అక్కడ కొత్త చిగురు వచ్చి కొత్తగా మళ్ళీ పూత వస్తుంది. చూసారా, ఈ కొమ్మ ఇక్కడ వరకు నేను తీసేసుకుంటున్నాను. ఎందుకంటే ఇగో ఈ పైన ఇక్కడ ఒకటి ఉంది, అక్కడికి అది కట్ చేసేసి ఆ కింద అది కట్ చేసేస్తే అక్కడ కొత్త చిగురు వస్తే కొత్తగా ఈలోపు రాకపోయినా ఉన్నవైనా సరే పెద్ద పరిమాణంలో కాయలు మనకి అభివృద్ధి చెందే అవకాశం ఉంటుందండి. లేకపోతే మనం ప్రూన్ చేయలేదనుకోండి, ఈ పువ్వు మాడిపోతుంది, ఎక్స్ట్రా వేస్టేజ్గా కొమ్మలు పెరిగిపోతాయి, మనకి కొత్తది వచ్చే ఛాన్స్ ఉంది.